মালিক কেউ নয় গায়রুল্লাহ, মালিক সবারই, মালিক সবারই এক আল্লাহ। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। কষ্ট লাগে না? হাদিস শরীফত আছে, আন্নাসু কুল্লুহুম সিওয়া, হালাইয়া ধলাইয়া, শিক্ষিত অশিক্ষিত, ধনী গরিব, রাজা প্রজা, দেশি বিদেশি, মায়ালা মদ্দা, যত মানুষ দুনিয়াত আছে, বেগ্গুনর অধিকার সমান। হাদিসত আছে, মানুষ হইতে বেগ্গুনর অধিকার। আবার হ, আবার হ। কিয়া? আঁরে যে আল্লায় বানাইয়ে, হালাইয়ারে, অশিক্ষিতরে, ইতারেও আল্লায় বানাইয়ে দে। ঠিক না? কোম্পানি উগ্গুয়া, কোম্পানি উগ্গুয়া। আঁরে যে বাফে জন্ম দিয়ে আদম, ইবে মানুষ বেগ্গুনরে জন্ম দিয়ে দে। ঠিক না? আঁরে যে মা গর্ভত রাইখ্যে হাওয়া, ইবে বেগ্গুনরে গর্ভত রাইখ্যে দে। মার দিক দিয়েও এক, বাফর দিক দিয়েও এক, আল্লাহ বানাইন্যের দিক দিয়েও এক। ধর্ম বেশকম আছে, তো যারা ধর্ম পালন গরের ভালা, উইতারে আদর গরি বুঝাইত ফারিবা দে। ডুমুর নান ব্যবহার গরিবা, ইতে গুনা গরি দে ফিডা, তুই ডুমুর নান ব্যবহার গরিলে ডাবল ফিডা। ঠিক কিনা? ডবল কথা না? ইসলাম জুলুমর ধর্ম না দয়ার ধর্ম? ন মাতর কা? আন্নাসু কুল্লুহুম সিওয়া কাআসনানিল মুশতি। অনি লো, অনি, অনির মধ্যে দাঁত 100-র মতো থাকে না ন থাকে? একই অনির দাঁত দিয়েই, দাঁত বেগ্গুন সমান অধিকার। একই অনি, দাঁত বেগ্গুন সমান অধিকার। তবে এডে দাঁত উগ্গুয়া বড়, উগ্গুয়া ছোড। ঠিক। বড় ছোড থাইত ফারে, তবে অনি এক্কান, দাঁত বেগ্গুন অধিকার সমান। আঁরার এডে বয়সে বড় থাইত ফারে, বয়সে ছোড থাইত ফারে, তবে বানাইন্যা আল্লাহ উগ্গুয়া। ঠিক কিনা? ডঁর গরি মাতো না। এতল্লা হাদিস শরীফত আছে, বড়রে সম্মান দিবা, ইতার আছে দে আঁই শিখিত ফারিস্যি। ছোডরে আদর গরিবা, ইতে আছে দে আঁই আঁরে বড় হঅর দে, আর ন আঁরে গনর দে হনে। ঠিক কিনা? ডঁর গরি মাতো না। এতল্লা ছোডরে আদর গরিবা, বড়রে সম্মান দিবা। রসুলে হঅর দে ইয়ান আঁর তরিকা, এই তরিকা তোঁয়ারা ন ছাড়িবা। আর উগ্গুয়া হাদিস লো, আলা ইন্না রাব্বাকুম ওয়াহিদ। তোঁয়ারা কান দিয়েরে শোনো, মন দিয়েরে শোনো, মনের কান দিয়েরে শোনো। আলা ইন্না রাব্বাকুম ওয়াহিদ। তোঁয়ারা বেগ্গুনর প্রতিপালক দুয়া না উগ্গুয়া? আবার হঅ। আঁরারে ফালইন্যা দুয়া না উগ্গুয়া? আঁরে মেম্বর আইয়েরে ফুছার গরে, তোঁয়ারে ফালের দে হনে? আঁই হই দে আঁর আম্মা ফালের দে। তোঁয়ারে হনে ফালে? আঁর বাফে ফালের দে। ইতারারে হনে ফালে? ফারাইল্যা সর্দারে ফালের দে। সর্দাররে হনে ফালে? মেম্বরে ফালের দে। মেম্বররে হনে ফালে? চেয়ারম্যানে ফালের দে। চেয়ারম্যানরে হনে? উপজেলা চেয়ারম্যানে। ইবারে হনে? এমপি। ইবারে হনে? মন্ত্রী। মন্ত্রীরে হনে? প্রধানমন্ত্রী। ইবারে হনে? প্রেসিডেন্টে। প্রেসিডেন্ট বেগ্গুনর ঊর্ধ্বে হন? হয় জাতিসংঘ। জাতিসংঘর ঊর্ধ্বে হন? হয় আল্লাহ। তো 50 মাইল ঘুরর কা? ডাইরেক্ট আল্লাহ হঅ চলো। ঠিক কিনা? ডঁর গরি মাতো না। ঘুরি ঘারি অদত, ইল্লাল্লাহর মদত। ঠিক না বেঠিক? ডঁর গরি মাতো না। বেগ্গুনর ফালইন্যা দুয়া না উগ্গুয়া? আলা ইন্না রাব্বাকুম ওয়াহিদ। কান লাগাইয়েরে শোনো, মন দিয়েরে শোনো, তোঁয়ারা বেগ্গুনর প্রতিপালক দুয়া না উগ্গুয়া? ওয়া ইন্না আবাকুম ওয়াহিদ, তোঁয়ারা বেগ্গুনর মূল জন্মদাতা দুয়া না উগ্গুয়া? উগ্গুয়া, ইবার নাম হঅ। হ্যাঁ? মূল জন্মদাতা ইব্রাহিম নে? আদম আলাইহিস সালাম। তইলে আঁরার বানাইন্যা অইলদে আল্লাহ, জন্মদাতা আদম। আঁরা আদমর সন্তান। আদমরে আদম হয় কা, মা হাওয়ারে হাওয়া হয় কা, হতা লাম্বা রাখো। আঁরা আদমর ফোয়া। আদমর ফোয়া দে কি ডাইরেক্ট না মা বাফর মাধ্যমে? ন মাতর কা? মা বাফর মাধ্যমে। যারা হইবো দে আঁরা মা বাফর মাধ্যমে ন, ডাইরেক্ট আদমর ফোয়া, ইতে তার ফোয়া। তে মুরব্বি ন মানে। আর যে হইবো দে মুরব্বির মাধ্যমে আদমর ফোয়া, ইবা সুসন্তান। ঠিক না? আঁরা উম্মত, আঁরার নবীর নাম কি? মুহাম্মদ। ইবার উম্মত আঁরা, ডাইরেক্ট উম্মত না মাধ্যম দিয়েরে? ন মাতর কা? মাধ্যম দিয়েরে, মুরব্বি দিয়েরে নবীর হতা শুনি দে আঁরা। এই মাধ্যম দিয়েরে নবী মানিবা, তুঁই সু উম্মত তাইবা। মাধ্যম লাগতো না, ডাইরেক্ট নবী মানি দি, আহলে হাদিসর নাম দিয়েরে আহলে খবিস অইবা, তইলে তুই দার্গ উম্মত অইবে দে। ঠিক কিনা? ডঁর গরি মাতো না। ألا إن ربكم واحد وإن أباكم واحد، لا فضل لعربي على أعجمي। আরবির দাম বাড়বে না গায়রে আরবির উপরে। আরবি অলর দাম গায়রে আরবির উপরে অইতো ন। لا فضل لعربي على أعجمي ولا أعجمي على عربي। গায়রে আরবির দাম আরবির উপরে অইতো ন, জাগা দিয়েরে দাম অইতো ন। ولا أحمر على أسود, হনো লাল হালাইয়ার দাম অইতো ন, হনো হালাইয়া লালর দাম অইতো, রং দিয়েরে দাম হবে না, জাগা দিয়ে দাম হবে না, বানাইন্যা উগ্গা, বাফ উগ্গা, তো দাম কি দি বাড়াইবা? إلا بالتقوى। দাম বাড়াইতে মনে চাইলে উগ্গা ট্যাবলেট খা ফরিবো, ট্যাবলেট ইবার নাম অইলদে তাকওয়া। ডঁর গরি হঅ। আবার হঅ। আবার হঅ। তইলে বানাইন্যা উগ্গা দেই, অধিকার সমান, বাফ উগ্গা দেই, অধিকার সমান। জাগা দিয়েরে দাম হবে না, রং দিয়ে দাম হবে না, টাকা দিয়ে দাম হবে না। দাম বাড়াইতে লাইলে উগ্গা ট্যাবলেট লাইবো। আবার হঅ, আবার হঅ, আবার হঅ। তাকওয়া ইবা আরবি শব্দ, ইবা বাংলা মানি লইলো। তাকওয়া হারে হয়? যে হাজে আল্লাহ রাজি, আঁই আছি, আল্লাহ রাজি নাই, আঁই নাই, ইবার নাম তাকওয়া। হঅ, আল্লাহ রাজি, আঁই আছি, আল্লাহ রাজি নাই, আঁই নাই, ইবার নাম তাকওয়া। ঠিক কিনা? ডঁর গরি মাতো না। বলে আল্লাহ ইবা দেহা ন যার, ইবা রাজি নে নারাজ কেনে বুঝিবে? আল্লাহ হদে মডেল ফাটাই, বিশ্ব নবী, ইবা যা গইজ্জে গরিবা, ন গরে দিন ছাড়িবা, আঁই আল্লাহ কবুল গরি ফেলাইয়ুম। ঠিক কিনা? ডঁর গরি মাতো না। তইলে জাগা দিয়েরে দাম বাড়িবো দে, বিল্ডিং দিয়েরে দাম বাড়িবো দে, পার্টি দিয়েরে, দল দিয়েরে, অস্ত্র দিয়েরে, দাফট দিয়েরে, ক্ষমতা দিয়েরে, না তাকওয়া? আবার হঅ। তাকওয়া হারে হয় দে? আল্লাহ রাজি, আঁরা আছি। আল্লাহ রাজি নাই, আঁরা নাই। তে রাজি নারাজ বুঝিবে কেনে? বিশ্ব নবীরে চাইবা। এবে যা গইজ্জে করণীয় গরিবা, বর্জনীয় ছাড়িবা, আল্লাহ কবুল গরিবো। ঠিক কিনা? ডঁর গরি মাতো না। আউলিয়া জগতর সম্রাট মাহবুবে সুবহানি, গাউসে সমদানি, কুতুবে রব্বানি, হযরতে শাহ আব্দুল কাদের জিলানী, বেগ্গুন হঅ রহমাতুল্লাহি। ইবা আউলিয়া জগতর সম্রাট। ইবা আউলিয়া জগতর সম্রাট কেনে অইলো? ইবা যেত্তে 9 বছইজ্জা ফোয়া। ক বছইজ্জা? এত্তে এই দেশত উগ্গা বড় বুজুর্গ আছিল। বউত বড় বুজুর্গ। তারা তিনজন ফথত দেহা অইয়ে। তিনজনে হতা হঅর। ওবা, তুঁই হডে যর দে? হদে অমুক জাগাত উগ্গা বড় বুজুর্গ আছে, আঁই ইবার লয় দেহা গইত্তাম যাইদ্দে। তো তুই হডে যর দে? হদে আঁইও দেহা গইত্তাম যাইদ্দে। তো তুই গুরা ফোয়া 9 বছইজ্জা, তুই হডে যর দে? হদে আঁইও দেহা গইত্তাম যাইদ্দে। ওই তিন্না তিন জাগাত্তুন বাইর অইয়ে, ফথত তিনোমা এক অইয়ে, যাদ্দে বুজুর্গর লয় দেহা গইত্তো। এহন ফথ ইয়ান হাইল্যা, গফসফ মারের। হদে তুঁই যাইতা লাইগ্যো দে বুজুর্গ ইবার লয় দেহা গরিবার লাই, তোঁয়ার নিয়ত কি? হদে আঁই অভাব অনটনে মরি যাইরগই, আঁই হজরতত্তুন দোয়া লইয়ুম, ইবার দোয়া আল্লায় কবুল গরিবো, আল্লায় আঁরে সম্পদ দিবো, আঁই দোয়ার লাই যাইদ্দে। একদম। তুঁই কিল্লা যর দে? হদে আঁই অইলাম দে উগ্গা বড় মুহাদ্দিস, আঁই মুফাসসির, আঁই ইসলামী স্কলার। ইবা বুজুর্গ বুলি আঁই শুন্নি, ইবা হুদু বুজুর্গ না এলম আছে, এলম আছে না নাই ফরীক্ষা গইত্তাম যাইদ্দে। এন এন সুয়াল গইজ্জুম দে, এলম ন থাইলে আটকি যাইবো। আঁই যাইদ্দে ইবারে ফরীক্ষা গরিবার লাই। উইবা যাদ্দে টিঁয়া ফইসা ফাইবার লাই, দোয়ার লাই। তো তুই গুরা ফোয়া, 9 বছইজ্জা ফোয়া, তুই কিল্লা যর দে? ইবার নাম অইলদে আব্দুল কাদের জিলানী, বেগ্গুনে হঅ রহমাতুল্লাহি। তুই কিল্লাই যর দে? হদ্দে আঁই যাইদ্দে, আঁই সুন্নি, ইবা আল্লাহর ওলি। ইবা দোয়া গইল্লে আল্লাহ কবুল গরিবো। এ হতাল্লাই আঁই ইবাত্তুন দোয়া লইতাম যাইদ্দে, আল্লাহ আঁরে উগ্গা আল্লাহর ওলি অইবাল্লাই তৌফিক দিবাল্লাই, ইবাত্তুন আঁই দোয়া লইয়ুম। আল্লাহ ইবার উসিলায় আঁরে নেককার। ওই মুরব্বি মানিয়েরে মানের দে। ঠিক কিনা? ডঁর গরি মাতো না। ইতারা তিনজন যাইয়েরে বুজুর্গর দরবারত গিয়ে কশফ এলহাম। কশফ, আল্লাহ গায়েবি খবর বন্দারে জানাইত ফারে না ন ফারে? বউত সমত আইদ্দে আলিয়ে কি অইবো, মনে মনে গুজুরের, অই গিয়ে এন্দিল্লা, অন্যান্য অর। কশফ এলহাম দিয়েরে বুজুর্গ ইবা তিনজনর মনর খবর জানে। যাইয়েরে তিনজন গোল ধরিয়েরে বইস্যে, কিয়ারে মাইত্তো ন দে। অথবা তুঁই দোয়াল্লাই আইস্যো দে না, টিঁয়া ফইসা অভাবত আছো দে, যাও আঁই দোয়া গরি দিলাম, ওই দিনর অপেক্ষা গরো, স্বর্ণের বাটি, স্বর্ণের গড়া তোঁয়ার ঘরত আল্লায় দান গরিবো, যাও। ইবা হনো ন হয়, ইবা কশফ দিয়েরে, কিল্লাই আইস্যে ইয়ান জানি, দোয়া গরি দিয়ে, বাড়িত গিয়ে, ইবা বিরাট ধনী অই গিয়ে। হদ্দে অনে আইস্যোন দে বড় হুজুর দেই, আঁরে ফরিক্কা গরিবাল্লাই, আঁরে বেইজ্জত গরিবাল্লাই। অনর ফইল্লা সোয়াল ইবা, ইবার জোয়াব ইবা। 2 নম্বর সোয়াল ইবা, জোয়াব ইবা। 3 নম্বর সোয়াল ইবা, জোয়াব ইবা। ইবা দর। হারা আটকাইতে মারছি, ইবা তো বেগ্গিন দিলে, আর চৌদ্দ গুষ্টির খবর উদ্দা জানে। হদ্দে আঁত্তে ডর লাগে, আঁত্তে ডর লাগে। একদিন তুঁই খ্রিস্টানর ফাঁদত ফরিবা, বেঈমান অইবা, মুরতাদ অইবা, বেঈমানি অবস্থাত মারা যাইবা। উদে এলম তাইলে অইতো ন, এলম দে আল্লাহওয়ালা, আল্লাহওয়ালারে বেইজ্জত ন গইজ্জো। ঠিক কিনা? ডঁর গরি মাতো না। এইল্লা বউত কে আছে না নাই? এলমর ফখর দেখায় দে। আছে না নাই? হদ্দে আঁত্তে ডর লাগে। ঘটনা ঘটি গিয়ে, এই জমানার বাদশা এক জাগাত রাষ্ট্রদূত বানাইয়েরে আরেক রাষ্ট্রর মাঝে ফাটাইয়ে। ইবা বড় জ্ঞানী মানুষ, এলমর সাগর, ইবা এডে আরো রাষ্ট্রদূত অইয়েরে অইন্য রাষ্ট্রত ফাটাইয়ে। এডে যাইয়েরে খ্রিস্টানর মাইয়াফুয়া উগ্গার প্রেমে আসক্ত অইয়ে। ইবা হয় দে, আঁই তোঁয়ারে বিশ্বাস গইজ্জুম, তোঁয়ার প্রেমরে বিশ্বাস গইজ্জুম, তবে তোঁয়ার লগে বিয়া অইতো ন, তুঁই এক আল্লাহ মানো দে, আঁরা আল্লাহ তিন্না মানি। ধর্ম দুইয়ান দে তো অইয়ে, বিয়া অইতো, তুঁই ইসলাম ধর্ম ত্যাগ গরি খ্রিস্টানি ধর্ম লইলে আঁই তোঁয়ারে বিয়া গইজ্জুম। এই যে মাইয়াডা ইবার ফাঁদত ফরি ইসলাম ত্যাগ গরি খ্রিস্টানি ধর্ম লইয়ে, ইয়ার বাদে হঅর তোঁয়ার হতা আঁই মান্নি, ধর্ম এক অই গিয়ে, আঁই খ্রিস্টান অইলাম, আইয়্যো আঁই তোঁয়ারে বিয়া গইজ্জুম। ও তোঁয়ারে আঁই বিশ্বাস কেনে গইজ্জুম? যেই মানুষ নিজর খোদার লগে বেইমানি গইল্লা, নবীর লগে বেইমানি গইল্লা, ইবা যে আঁর হতা রক্ষা গরিবে প্রমাণ কি? আঁত্তুন না মুনাফেকরে জামাই লইতাম ন। বউ ন ফাই বেইমানি গরি মারা গিয়ে। নাউজুবিল্লাহ হঅ না। ফোয়া ন বছর যিবা আছে না নাই? আছে না নাই? বইল হুতিক্কায়, তুই আইস্যস দে আঁত্তুন দোয়া লইবাল্লাই, আঁই আজিয়া মরি না হালিয়া মরি, তোরে আল্লাহ ওলি বানাইবাল্লাই। ওই দিনর অপেক্ষা গর, বগদাদর জামে মসজিদর মেহরাবত তুই থিয়াইয়েরে হবি একদিন, قدمي هذه على رقاب كل أولياء الله تعالى في الدنيا। তুই একদিন বগদাদর জামে মসজিদর মেম্বারত দাঁড়াইয়েরে হবি, তামাম দুনিয়ার আউলিয়া অক্কল যেইয়ত গত্তে দাঁড়াইবো, এডের উঅরে আমি আব্দুল কাদের জিলানীর ঠেং রাইক্কুম। সুবহানাল্লাহ হঅ না। সুবহানাল্লাহ হঅ না। তামাম দুনিয়ার আউলিয়ার গর্দানর উঅরে আঁই আব্দুল কাদের জিলানীর ঠেং রাইক্কুম। এইল্লা হইত ফারিবি নি, এত্তর ওলি আল্লাহ তোরে বানাইবো। কলন্দর هر چه گوید دیده گوید। এন এক্কান সময় আই গিয়ে, বগদাদর জামে মসজিদর মধ্যে আব্দুল কাদের জিলানী উডিয়েরে হঅর, قدمي هذه على رقاب كل أولياء الله تعالى في الدنيا। তামাম পৃথিবীর আউলিয়া বেগ্গুনর ঘাড়র উঅরে, গর্দানর উঅরে ঠেং রাখতে পারি আমি আব্দুল কাদের জিলানী। وعبد القادر المشهور باسمي وجدي صاحب العين الكمال. أنا الجيلي محي الدين اسمي وأعلامي على رأس الجبال. এনা আই গিয়ে হই বলে। আল্লাহ। আব্দুল কাদের জিলানী, আউলিয়া কেরামর ঘাড়র উঅরে ঠেং, ইন তো গাছ সওয়াল, আঁই ন বুঝি দে সওয়াল ইবা। কি? অবা আব্দুল কাদের জিলানী, তুঁই নয় বড় ওলি, আর গুন নয় তোঁয়ার তুলনায় ছোড। এতল্লাই ইতারা গর্দনার ঠেং তুলি দিবা, ইন কি মাইনষর হাম না ওয়া? তুঁই নয় বড় দেরি, উতারা তোঁয়ার তুলনায় ছোড দেরি, ইতারার ঘাড়র গর্দনার ঠেং তুলি দিবা, ইন কি বড় মাইনষর হাম না? আব্দুল কাদের জিলানী জোয়াব দের আঁরে। বলে, তোঁয়ার লয় দেহা অইয়ে না? কিতাব চাই দেরি, কিতাবত আছে দেরি। ঠিক না? আব্দুল কাদের জিলানী জোয়াব দের, হদ্দে আঁই তারার গর্দনার ঠেং তুলি দিয়ে দে ন। তারা বেগ্গুনে গর্দনা আইয়েরে ঘষি ঘষি আঁর ঠেঙ্গর তলত ল লাগাই দিয়ে দে। সুবহানাল্লাহ। আঁই ঠেং তুলি দিয়ে দে ন, ইতারা গর্দনা লাগাই দিয়ে দে। ইয়ান কি মানি? ইয়ান মানি বুঝিবার লাই নাজিরার রেল স্টেশন আছে না নাই? আছে, আছে। ন মাতর কা? এডে রেলর ইঞ্জিন আইয়ে না ন আইয়ে? ইঞ্জিনে হইত ফারিবো, আঁই শহরত যাইয়ুম। ইঞ্জিন লই যাইবো হইত ফারের, যাইতেও ফারের। ঠিক নে? ওমা অইল নাচে নাচে, বোয়াল নাচে, এডে দাইকে হুলিও নাচে। ডাব্বো হতা হয় দে, আমরাও শহরে যাব। উতে ইঞ্জিন লই যাই ফারিবো হর দা। তোরা কেনে যাবি? তোরা তো বোকা। ঠিক না বেঠিক? তোরা কেনে যাবি? হদ্দে আঁরার লাই উগ্গা রাস্তা আছে। ইঞ্জিল যেত্তে শহরর মিক্কা রওয়ানা অইবো, আঁরা ডাব্বো অইয়েরে আগদি তাইলে বাড়ি হাই ফাডি যাইয়ুম। ডাগদি তাইলে ঘষা হাই ফাডি যাইয়ুম। এই ডাগদি তাইলে আঁশা হাই ফাডি যাইয়ুম। এই তিন রাস্তা ব্যবহার গরি ন ফাইজ্জুম। আর উগ্গা রাস্তা আছে, ইঞ্জিল যখন শহরর দিকে রওয়ানা হবে, আঁই আঁর হল্লা নিয়েরে ইঞ্জিলর ঠেঙ্গর লয় বাঁধি দিয়ুম। ঠিক কিনা ডঁর গরি মাতো না? ইঞ্জিল চলবে, আমি চলবো, থামবে, আমি থামবো, সে পৌঁছে যাবে, আমি পৌঁছে যাব। নিজর টানে নয়, ইঞ্জিলর টানে দেখবি। ঠিক কিনা ডঁর গরি মাতো না? অন ডাব্বার হতা হইলে আরো যাই। বেগ্গুনরে মেহনত টান। আঁর আল্লাহ দয়া গরি ইবাদত হিসাবে কবুল গরুক। এই মেহনত ইয়ানর বিনিময়ে আল্লাহ প্রত্যেকরে উজ্জ্বল, শান্তিময়, দীর্ঘ ইমানি হায়াত দান গরুক। প্রত্যেকর রুজি রোজগারে আল্লাহ বরকত দান গরুক। প্রত্যেকর ঘরে ঘরে আল্লাহ পাক শান্তি, রহমত, নিয়ামত, বরকত দান গরুক। বাকি হায়াতে ঝগড়াঝাটি বাদ দি একে অপরর লয় মিলিজুলি থাকি প্রত্যেকে নিজে বেহেশতত যাইবার রাস্তার উঅর থাইবার লাই আল্লাহ তৌফিক দান গরুক। আমিন। উগ্গা সওয়াল গরের, আঁরা আল্লাহত্তে মইধ্যে মইধ্যে অইলেও খুঁজি, তঅ বাংলাদেশ গরিব কিয়া? রাশিয়া, আমেরিকা আল্লাহ ন চিনে, ন খুঁজে, তঅ রাষ্ট্র ইন ধনী কিয়া? আঁরা খুঁজি দে হম কা, তারা ন খুঁজে দে বেশ কা? তার জবাব, মার্ডার কেসর আসামি, অমুক তারিখত ফাঁসি, বিচারকে হই দিয়ে দে, কি হাইতো চার হাবাই দে। ঠিক না? ঠিক। ইতে হয় দে, কুচ্চা হাইয়ুম দে, হদে হা। ব্যাঙ হাইয়ুম দে, হা। কচ্ছপ হাইয়ুম দে, হা। কেঁড়া হাইয়ুম দে, হা। ফাইল্লে গু হাইবে লা, গু আর ফাতি ন। ঠিক না বেঠিক? ঠিক। ইবা মার্ডার কেসর আসামি। আর যে 3 মাইস্যা জিয়ারত গেইয়ে, ইতারে ডাইল দিয়েরে ভাত দিবো দে। ইতে জিয়ারত শেষ অইলে বাড়িত যাই বিরিয়ানি হাইবো। ঠিক না? ঠিক। উতে হানার ফাইতো নয় দে, হাবাই দে। রাশিয়া আমেরিকারে বানাইয়ে হনে? হাবার হনে? হায়াত দের হনে? আল্লাহ ন চিনে, আল্লাহর গিন খার। এতল্লাই জাহান্নামত যাইবো, ফাঁসি অইবো। তা আল্লাহ হদে কি হাবি হাই ল। ঠিক না? ঠিক। আঁরা ইমানদার, সঠিক মতো ইমান আদায় গরি ন ফারি, ভুল ত্রুটি অই গেইয়ে। এতল্লাই হাদিসত আছে, الدنيا سجن المؤمن, ইমানদারর লাই দুনিয়া কারাগার। আঁরা কারাগারত আছি 3 মাইস্যা, ডাইল দি ভাত খাআ ফরিবো। উতারা ফাঁসি অই যাইবো, যিয়ান চার ইয়ান খাইলো। ঠিক না বেঠিক? ডঁর গরি মাতো। আঁরা জেলত কেনে? জেলর খানা এক রকম, ইমানদারর খানাও এক রকম। আঁরা ফোয়াদর ফাটি নয়, হালালর ফাটি। হালাল অইলে তিতা করলা খাই ফেলাইয়ুম, হারাম অইলে ফোয়াদর সেরা শুয়রর গোস্ত আমরা খাবো না। ঠিক না বেঠিক? জেলর জাগা ছোড, ইমানদারর জাগা দুনিয়া ছোড। নিজরগান ব্যবহার গরিবা, আইল তেলর নান হারাম। সীমা তেলর নান হারাম, মিথ্যা মামলা হারাম, মিথ্যা সাক্ষী হারাম। হতা ঠিক নে? ঠিক। জেলর জাগা ছোড, আঁরার জাগা ছোড। নিজরগান ব্যবহার গইজ্জুম দে, আইল তেলন হারাম। উগ্গো সোয়াল। হুজুর, অনে হইতে রাইগ্গুন, আইল তেলন হারাম, ইমানদারর লাই জাগা ছোড, জেলখানা। আঁরার এডে উগ্গো আছে দে তাবলিগর আমির, স্টেজর বক্তা, মাদ্রাসার মুহাদ্দিস, মাথাত ফঁরি, আতত আজারি তসবি। আঁরা বেগ্গুন ইবারে নেককার বুলি হই। ইবা নেককারিত সেরা, আইল তেলনত সেরা। এইল্লে তাক ফারে না ন ফারে? এডে আছে হইদ্দে ন। আবার আর বাত দিতো ন। অইন্য জাগাত আছে দে, এইল্লে ফারে না ন ফারে? তঅনে হইতে লাইগ্গুন আইল তেলন হারাম। নেককারর লাই দুনিয়া জেলখানা। ইবা নেককারিত সেরা, আইল তেলনত সেরা। আইল তেলিত ন ফারে হইলে নিয়া ফাইল্লো দে। তার জবাব, আঁরা বেগ্গুনে নেককার হইলে হবে না, আল্লায় নেককার হওয়া ফরিবো। ঠিক না? আঁরা হইদ্দে ইবা নেককার, আল্লাহ হইদ্দে সেরা বাটপার। ঠিক না বেঠিক? ডঁর গরি মাতো। আল্লায় নেককার হন নি আল্লাহ। বিয়ার দিন মাইয়াফোয়া উগ্গুয়ারে সাজার, বেশি সুন্দর লাগে। বান্ধবী অলে হয় দে, বিশ্ব সুন্দরী, তোরে আজিয়া বেশি সুন্দর লাগে। মাইয়াফোয়া ইবা হাঁদের দে, চোগর ফানি টপ টপ ফরের। তোরে হইলাম বিশ্ব সুন্দরী, তুই হাঁদর কা? তোরার গালে আঁরে সুন্দরী হইলে ন অইবো, যার ঘরত আঁরে বিয়া দিয়েরে ফাটো, ইতার গালে সুন্দরী বলা লাগবে। ঠিক না বেঠিক? গোটা দুনিয়ায় ফান দিলে ন অইবো। কোরআন শরীফত আছে, إن الصلاة تنهى عن الفحشاء والمنكر। নমাজরে কায়েম গরো, নমাজে ফুশ ফাশত্তুন বাঁচাইবো, অবৈধ হামত্তুন বাঁচাইবো। উগ্গো সোয়াল ফরের, কোরআনত আছে নমাজে অবৈধত্তুন বাঁচাইবো, ফুশ ফাশত্তুন বাঁচাইবো। আঁরার এডে উগ্গো আছে দে সেরা নমাজি, আবার সেরা ডোমর মতো গাইল দে। এইল্লে হতা আছে না নাই? এডে আছে তো ন, আছে। তো নমাজে বলে ফুশ ফাশত্তুন বাঁচায়, ইবা তো সেরা ডোমর মতো ব্যবহার গরে। তার জবাব, আঁরা হইদ্দে ইবারে নমাজি, আল্লাহ হইদ্দে ইবা নমাজি ন। আসলে নমাজি অইলে নমাজে ফুশ ফাশত্তুন বাঁচাইতো। ঠিক না? আরেক জবাব, যেতন নমাজ ফরে, এতন তো ডোমর মতো গাইলত্তুন বাইচ্চে। নমাজ যদি ন ফইত্তো, টাইমিয়া মতো ডোমর নান গইত্তো। ঠিক না বেঠিক? ডঁর গরি মাতো। জেলখানার মইধ্যে মানুষ চিরকাল ন থাকে, দুনিয়া আঁরার জেলখানা, আমরা চিরকাল থাকবো না। আঁরা বেহেস্তর টিকিট ফাইলে আঁসি আঁসি আল্লার দরবারত যাইয়ুম। আল্লায় বেহেস্তর টিকিট লইবার লাই তৌফিক দান গরুক। আমিন হও। আল্লাহ। এক্কান এক্কান হতা অনরা হন, আইস্যুন দে মাইনষত্তুন বাহবা লইবার লাই না আল্লাহ ফাইবার লাই? দলাদলি গরিবার লাই না আল্লাহ ফাইবার লাই? বেশি মানুষ অইয়ে দেহাইবার লাই না নিজে আল্লাহওয়ালা অইবার লাই? তইলে তিন্নান নিয়ত গরন। সইত্য হতা শুইন্যুম, সইত্য হতা বুঝি লইয়ুম, হনদিন সুযোগ অইলে আমল গইজ্যুম। আমল আদিয়া ন লাইবো, আমল ফরে। সইত্য শুনি লইয়ুম, সইত্য বুঝি লইয়ুম, সুযোগ অইলে আমল গইজ্যুম। এই তিন নিয়তে আইয়ো। আইবার সমত, বসার সমত, যাইবার সমত আল্লায় ন গরক্কে আই যদি মারা যায়, আল্লায় শহীদি দরজা দান গরিবো। এবারে হয় দে ফানা জাল দি রুইত মাছ। যুদ্ধ ন গরিয়েরে শহীদি দরজা। যুদ্ধ ন গরিয়েরে শহীদি দরজা। উগ্গা সোয়াল। অনে হইলাম দে আল্লায় ন গরক, শহীদি দরজাত্তুন ন গরক্কা হইলাম, ইয়ানর জোয়াব অইলদে, আল্লায় ফত্যিকরে এক্কান হায়াত নির্ধারিত গইজ্যে না ন গরে? ন মাতর কা? এই নির্ধারিত হায়াত্তান আল্লায় ফত্যিকরে সুখে কাটিবার তৌফিক দান গরক। আবার হঅ আমিন। নির্ধারিত হায়াতরে আল্লায় সুখে কাটিবার তৌফিক দান গরক। ডাক্তরে হায়াত বাড়াই দে, না আছে দে হায়াতত আত বুলাই দে? ন মাতর কা? ডাক্তরে আত বুলাই দে, অবা, হায়াত বাড়াই ন ফারে। 1 সেকেন্ড হায়াত বাড়াইবো, এইল্যা হনো ডাক্তর আছে না? এইল্যা হনো বুজুর্গ আছে না? এইল্যা হনো ওলি আছে না? এইল্যা হনো নবী আছে না? বুখারী শরীফর হাদিস, إني لا أدري ما بقائي فيكم। বিশ্বনবী ন অইলে দুনিয়া ন অইতো, ইবা হদ্দে, আঁই ন জানি আর হতদিন তোঁয়ারার লয় আছি। আর হদিন আছি আঁই ন জানি। বিশ্বনবী অইয়েরে, যিবা ন অইলে দুনিয়া ন অইতো। দুনিয়ার আউলিয়া বেগ্গুন এক ফাল্লাত গরো, নবীর ঠেঙ্গর বালুর বাইন্যা অইতো ন। ঠিক না? এই নবী হদ্দে আঁর হায়াত হদ্দুর আঁই হইত ন ফারি। হায়াতর মালিক কে? হায়াতর মালিক কে? বুঝি লইবা দে, কেয়ারে ঘৃণা গরনর দরকার নাই। বাজান ফোয়া দো, বাজান এমপি বানাই দো, বাজান বেরামত্তুন বালা গরি দো। দশত ইবা বাজানরে ন হইয়ো। মালিক আল্লাহ, আল্লাহরে হঅ। ইবারে উসিলা বানাও। ও আল্লাহ, আঁরে তুঁই কবুল গরিবা দে তিন আমল আঁত্তে নাই। তবে তোঁয়ার নেককার মানুষ যিবা তোঁয়ার ওলি, ইবারে আঁই মহব্বত গরি। এই মহব্বত ইয়ানর উসিলায় আঁর দোয়ান কবুল গরি লও। আল্লাহরে হইবা দে, ইবারে ন। ঠিক না? ইবায় যদি তোঁয়ারে ফোয়া দিত ফারে, তাই মইল্লো কা? মইজ্যে না ন মরে? ও সে মইজ্যে দে, না বাইধ্য অইয়েরে মইজ্যে দে? বাইধ্য অইয়েরে আল্লায় নের গরি। ঠিক না? শেফার দোয়া ফরাইয়্যে, খতম ফরাইয়্যে, সূরায়ে আনাম ফরাইয়্যে, ইয়ার বাদে খতমে তাহলিল ফরাইয়্যে, হোমিওপ্যাথি খাইয়্যে, এলোপ্যাথি খাইয়্যে, কবিরাজি খাইয়্যে, লন্ডন আমেরিকা গেইয়্যে, টিঁয়াও শেষ, মরিয়েরে সেপ্টা। হায়াত মউতর মালিক কে? আল্লাহ। আউলিয়ায়ে কেরামর লয় বেয়াদবি ন গরিবেন, শ্রদ্ধা গরিবেন, সম্মান দিবেন। ইতারার উসিলা দিয়েরে খুঁজবেন দে কাত্তে? মালিক কে? হায়াত মউতর মালিক আল্লাহ। হনো ডাক্তরে কি হায়াত বাড়াইত ফারিবো না? ডাক্তরও মরি যায় না ন যায়? গত বছরর ঘটনা, শহরর মইধ্যে সেরা ডাক্তার হাই লেভেলর গাড়িত গরি আইয়্যে। মারাত্মক রুগীরে চাইবার লাই ডাক দে। রুগীরে যাইবার আগে ইবার হাই লেভেলর গাড়ি দি ট্রাক এক্কান আইয়েরে ডলি দিয়্যে। গাড়িও শেষ, ডাক্তারও শেষ, রুগী আইজো রই গেইয়্যে। হায়াত মউতর মালিক কে? আল্লাহ। রুগী ইয়ান রুগীর লাই গজব, বেরামি ইয়ান বেরাইম্মার লাই গজব। ডাক্তরর লাই রহমত, বেরাম অইয়্যে দে তোঁয়ারে ফিস দের দে। ঠিক না? ঠিক। রুগীর লাই রুগী ইয়ান গজব, ওষুধর দোয়ানর লাই রহমত। ভাইগ্য ভালা বেরাম অইয়্যিল, তোর ওষুধ ইন কিনের দে, আনা হন কিনের দে। ঠিক না? এতল্লাই রোগ ইয়ান রুগীল্লাই গজব, ডাক্তরল্লাই রহমত। রুগীল্লাই গজব, ওষুধর দোয়ানল্লাই রহমত। হনে কি আইদে দে গোমরা অয়, ইবারে গাইল নইদ্দু। গোমরাহি ইয়ান ইবাল্লাই গজব, আঁরাল্লাই রহমত। আঁরা বুঝাইয়েরে সওয়াব ফাইয়ুম। ঠিক কিনা? ডঁর গরি মাতো না। শিরিক গরক, বেদাত গরক। শিরিক গরের, বেদাত গরের, যদি জাহান্নামত যন গরে হে যাইবো দে, আঁর ক্ষতি তো নাই। আঁই ডুমর নান গাইল কিল্লাই দিয়ুম? ইসলাম তো ডুমর ধর্ম ন। ঠিক না বেঠিক? ডঁর গরি মাতো। গোমরা কিছু আছে দে, মাহফিল গরন হালাল অইয়ে দে। বেগ্গুন বেহেস্তর টিকিট থাইলে মাহফিল গরন হারাম অইতো। ঠিক কিনা? ডঁর গরি মাতো না। তো গোমরাহি ইয়ান গোমরা ব্যক্তির লাই গজব, আঁরার লাই রহমত। আঁরা মাহফিল গরি বুঝাইয়ুম, আঁরা এনে ফাইল্লে বুঝাইয়ুম, সওয়াব ফাইয়ুম। তে মানি লইলে ভালা, নইলে আল্লায় ধরিবো। আঁর ক্ষতি তো নাই, আঁই ডুমর নান ব্যবহার কিল্লাই গইজ্জুম? ইতে শিরিক গরের, বেদাত গরের, ইয়ান যেন কিতাবত নাই, তুই ডুমর নান গাইল দে, ইয়ানও কিতাবত নাই। ঠিক কিনা? ডঁর গরি মাতো না। হনে কি আঁর গর নাই, বেগ্গুনরে খাবার দে আল্লায়। হনে কি আঁরে হায়াত আঁই ন দি, হায়াত দিয়ে দে আল্লায়। হনে কি আঁরে আঁই ন বানাই, বানাইয়ে দে আল্লায়। আল্লায় বেক্কল না, আল্লায় বানাইয়েরে খাবার, তুই তো গাইল দ। ঠিক না বেঠিক? ডঁর গরি মাতো না। ইসলাম ডুমর ধর্ম নাকি মানবতার ধর্ম? অসভ্যতার ধর্ম না সভ্যতার ধর্ম? জুলুমর ধর্ম না দয়ার ধর্ম? মহামানব বিশ্বনবী। আঁর নবী যদি ডুম অইতো, আঁই আজি দলকে নবী নূর ইমান ন আইনতাম। আঁই ইমান আন্নি কা, আঁই অসভ্য, সভ্যতা শিখিবার লাই নবী লাগের দে। ঠিক না বেঠিক? ডঁর গরি মাতো না। খুব খেয়াল গরিবা। খুব খেয়াল গরিবা। ফাআরর মইধ্যে মানুষ উগ্গুয়া, আসাইক্কা বাল, সুসুক্কা হালা, হোত্তা ফালা, সমাজত দাম নাই, ময়দানত ন হয়, গরু চরার ফাআরত। ইল্লে থাইত ফারে না ন ফারে? রসুল থলির মইধ্যে সাহাবি লই বই রই। উইবা গরু চরাইন্যা কাফের ইবা লামি আইস্যে। আইয়েরে নবীরে, বই রইয়ে দে সাহাবি লইয়েরে নবীরে ডাক দের, মোহাম্মদ, মোহাম্মদ, মোহাম্মদ। মোহাম্মদ হইন ন জানে, নবী রসুল তো হইন ন জানে হো। মোহাম্মদ, মোহাম্মদ। রসুল এনগরি চাই রই। সাহাবি অল, আঁরার নান যারা আবেগি চলে, আবেগি এন থাকে। আবেগি এন ইসলাম ন, বিবেক লাইবো। ঠিক না? সাহাবি উগ্গুয়া হয়, হুজুর বইন বুঝিবে, আঁর বাগত দন না। হটুরো গরিত ফারি চাই। আর উগ্গুয়া হয়, আঁর বাগত দন না, ক্যাশ হোয়ান আছে গনি ফেলাই। আর উগ্গুয়া হয়, আঁর বাগত দন না, রামধনুয়ান ছিঁড়ি ফেলাই। সাহাবি বেগ্গুন নবীর ফক্ষে, উইতের বিফক্ষে। আইজলক মুলই অইলে, আঁই হইতাম দে, হে ধরিল, বইন ফুতরে মারি ফেলা। আঁর ফতোয়া ন লইস। আঁই মুলিঙ্গার ফতোয়া ন লইস। আঁর নবী জালেম না রহমতুল্লিল আলামিন? আঁর নবী কি হয়? চুপ গরো। মারি ফেলন সমাধান নয়। আল্লায় আঁরে মারইন্যা বানাই ন ফাটায়। আঁর নাম রহমতুল্লিল আলামিন। আঁরে বুঝাইবার লাই ফাটাইয়ে দে। ইবা ন বুঝের, আঁই বুঝাইয়ুম দে। হেদায়তর মালিক আল্লাহ। আল্লাহ মনে চাইলে হেদায়ত দিবো, নইলে ন দিবো। আঁর দায়িত্ব অইলদে বুঝান। তোরা মারর কা? নবীয়ে এন হইয়ে। আঁর নান আদিলিক্কা মুলই অইলে হইতাম দে বইন ফুত মারি ফেলা। আঁর ফতোয়া ন লইয়ো নবীর গলো। ঠিক না? উইবা সুযোগ ফাইয়ে মানুষ উইবা। দেশত বিচার থাইলে লাড়ি দুঁরিও বিচার ফায়। দেশত বিচার ন থাইলে নেতাও খেতার তলে যায়। ঠিক না বেঠিক? যেহেতু নবীয়ে মারন না মানা গরি দিয়ে, উইতে তেল বাড়ি গিয়ে। ইতে আবার হয় দে মোহাম্মদ, মোহাম্মদ, মোহাম্মদ। আবার মোহাম্মদ, মোহাম্মদ গরে। তোঁয়ার দলে আঁরে ন মারের কা? দেহন নি, ওই বিচার আছে দে, লাড়ি দুরিও বিচার ফাদ্দে। তোঁয়ার দল আঁরে ন মারের কা? রসুল হঅদে আঁই মানা গইজ্জি দে। হারন তোঁয়ারেও আল্লায় বানাইয়্যে, আল্লায় হাবার, আল্লাহ হায়াত দিয়ে। আঁই বুঝাইত ফাইজ্জুম দে, আঁই মারিত ফাইত্তাম ন, আঁই মারইন্যা নবী নঅ, আঁই বুঝাইন্যা নবী। হঅদে, আঁইও আইস্যি দে গরু চরাইদ্দে-ত্তুন তোঁয়ারে ফরিক্কা গরিবার লাই। কেন লাগে? রসুল হঅদে, তুইও আঁরে ফরিক্কা গরিবি নে? হঅ, ন গইজ্জুম না, তুঁই বলে রহমতর ট্যাবলেট। তোঁয়ারে হাইলে বলে বেহেস্ত, তো ট্যাবলেট ঠিক আছে নি চাইলাম দে। হঅ, তুই কি ফরিক্কা গরি কি ফালি? হঅদে আঁই ফাই। কি ফাইয়স? হঅদে আঁই বুঝি ফাইল্লাম, তুঁই দলর নবী নঅ, আল্লাহর নবী। ঠিক না? তুঁই দলর নবী অইলে এতন আঁর জানাজা 10 বার অইতো। জানাজা হবার অইতো দে? 10 বার। তুঁই আঁরে দয়া গইজ্জো দে ন। ফোয়ার আতত কেলা দিলে বুড়ার মন ফাআ যায়। আল্লাহর বানাইন্যা বন্দারে আদর গইল্লে আল্লাহর অন্তর ফাআ যায়। তুঁই আল্লাহরে আদর গইজ্জো দে, আঁরে আদর গইজ্জো দে ন। আল্লাহর বন্দা দে আঁরে ন মারো দে। রসুল হইলে, তুঁই তো বুঝি ফেলাইয়্যো দে, আল্লাহ দিলে। আলহামদুলিল্লাহ। তইলে ইমান আনি ফেলো, নইলে তোঁয়ারে মারি ফেলাইয়্যুম। ইন আইজকালর ফতোয়া। রসুলে ফতোয়া ইবা ন দে। আল্লাহ দিলে বুইজ্জো দে তুঁই। আঁর দায়িত্ব অইলদে বুঝানি। তুঁই যে এদ্দি বুঝি গেইয়্যো। আঁই তোঁয়ারে আদর গইজ্জি দে ন, তোঁয়ারে আদর গরি আল্লাহরে আদর গইজ্জি দে। আঁই দলর নবী ন, আল্লাহর নবী। আল্লাহর বন্দা দে তোঁয়ারে ন মারাই দে। এন নবী যেত্তে হইয়্যে, হঅদে বিল তুঁই যও। হঅদে হডে যাইতাম? তুঁই এইয়ুন লইয়েরে বেহেস্তত যাইবা গই। আঁই ইন্দি গরু চরাইয়্যুম, উন্দি জাহান্নামত যাইয়্যুম। তোঁয়াত্তে ফোয়া লাদ্দে না, আত বাড়াই দঅ, আঁর আত্তান ধরি কলমা ফড়াই দঅ। সুবহানাল্লাহ হঅ। আলহামদুলিল্লাহ হঅ। আল্লাহু আকবার হঅ। লা ইলাহা ইল্লাল্লাহ হঅ। আল্লাহ আছে না নাই? আল্লাহ আছে না নাই? নবী হাত্তান বাড়াই হাতে হাত দিয়েরে কলমা ফড়াই দিয়্যে। এবিলে অনরা হন, মানুষ ইবা কাফের না ইমানদার? ইবা কি গোমরা না হেদায়ত? ইবা কি জাহান্নামি না বেহেস্তি? ইবা দিয়া নেককার অইলো, দিনদার অইলো, বেহেস্তি অইলো, ইন কি তলোয়ারর জোরে না আদর্শ দিয়েরে? ইসলাম কি জঙ্গিবাদের নাম না আদর্শের নাম? ইন করে কি দাঁড়াতে? খেয়ে ফেলবো, মেরে ফেলবো, জ্বালিয়ে দেব, পুড়িয়ে দেব, লাশের মিছিল, দেশ অচল, ওডা দাঁড়গই ন গরিস। এত গরমাগরমি গরিবি, রাজনীতির ফিল্ডত যাইয়েরে গর গই। গান গাবি, গানর মাহফিল গর। ইবা অইলদে আজিয়া রুহানি হসপিটাল। ঠিক না বেঠিক? হগর বাতো না। বেরাম অইয়্যে শরীরত, ওষুধ লইবা ডাক্তরত্তুন, বেরাম অইয়্যে রুহর মইধ্যে, ওষুধ লইবা মাহফিলত্তুন। এত খেয়ে ফেলবো, মেরে ফেলবো, এত দাঁড়গই গরিবি, রাজনীতির ময়দানত যা। গান গাবি, গানর মাহফিল গর, ইবা অইলদে রুহানি হসপিটাল, ইয়ানরে নাফাক ন গরিস। ঠিক কিনা? হগর বাতো না। এই বেরাম আঁরার তাই গেইয়্যে। হতা ঠিক না বেঠিক? আঁরা নিজে দোষ ন দেখি, হালি ফরিয়ার দোষ দেখি দে। হতা ঠিক না বেঠিক? নিজর দোষ একবারে ন দেখে, ফরিয়ার দোষ দেখে দে। আল্লাহ। খুব খেয়াল গরিয়েরে চলিবে। মাইয়াফোয়া উগ্গা ইদুর চান চায়। ফত্যি বছর ইদুর চান ফইল্যা চায় দে মাইয়াফোয়া ইবা। ইবাত্তে ইয়ান অইব্বাস অই গেইয়্যে দে। খুশি অইয়েরে দোয়া গরে। এক একজনর তো এক্কান আশা থাকে না, ন থাকে? ইবাত্তে ইদুর চান চাইবার অইব্বাস। যেদিন ইদুর চান উডিবো, এদিন রেডি অইয়েরে বই রইয়্যে, চান উডিলে মাত্র আঁই চাইয়ুম, দোয়া গইজ্জুম। ওমা কেনে ফোয়াতে, ফোয়ায় আগে দিয়ে। ওই চান চাইবে দে এই টাইমত গুরো ফোয়া আগিত ফারে তো। তো ফোয়া ইবারে অনুসার ফানি খরচ গরার। এই সময় অইন্য মাইয়াফোয়ায় ডাক দিয়ে, "ও ভাই, ইদুর চান দেহা যার, ফইল্যা তারিখর চান দিয়ান ডুবি যাইবো, চাইতে মনে চাইলে দুঁরি আইয়্যো।" ইবা তো চান চইন্যা, ফোয়ায় আগে দিয়ে দে, অনুসার দেয় না। যেত্তে চান ডুবি যাইবো হইয়্যে, দুঁরি যাইয়েরে চাইবার লাই। উঁচাইয়েরে গম গরি আত্তান ন দয়। গম গরি আত্তান ন দয়, ওই চান চাইবার লাই। যাইয়েরে চান চাইয়েরে হাদিসত আছে দে দোয়া ইবা ফরের, اللهم أهله علينا بالأمن والإيمان। ইবা চান চাইলে দোয়া ইবা হাদিসত আছে। ইবা ফরিয়েরে মুনাজাত গরি, ইদুর বউত চান দেখি, এইল্লা গুমারহা চান তো ন দেখি। ইদুর চান বউত দেখি, এইল্লা গুমারহা চান তো ন দেখি। আঁত্তু দিয়ান লাইদ্দো ন। এবেলা অনরা বিচার গরি হঅ। গু কি চাঁদত নাকি রাতত? ন মাতর কা? ওরে তুই আত্তান গম গরি ন দোস। গু বিয়াগ্গিনরে লাগি রইয়্যে। তুই আরো হঅর দে না, ইদ ইয়ান গুর ইদ, ইয়ান চান ইয়ান গুর চান। নিজর দোষ ন দেখে, ফরিয়ার দোষ দেখে দে। ঠিক কি না? ডঁর গরি মাতো না। নিজর দোষ ন দেখে। আল্লাহ, আল্লাহ বুঝিবার লাই তৌফিক দান গরক, আমিন হঅ। আমিন। নেককারি গরিবার লাই আহল লাইবো। আল্লাহ গরু ছঅলরে ধর্ম ন দে, গাছ গাছালিরে ধর্ম ন দে, পশু ফাকিরে ধর্ম ন দে। বুঝিয়েরে ধর্ম ফালন গরিবার লাই দিয়ে দে মানুষরে। কিয়া? আহল লাইবো। আহল ইয়ান কিয়ারে ন দে, আঁরারে দিয়ে দে। আহল হারাইয়েরে ধর্ম মানিবা, ইবার নাম অইলদে বিবেক। নিজে গতি দূর গরি ফেলাইবা, ইবার নাম আবেগ। আবেগে চলবে, আবেগে চলবে না, বিবেক লাইবো। ঠিক না বেঠিক? ডঁর গরি মাতো না। ঠিক। মানুষ উগ্গা ঘরত আইয়েরে ফুছার গরের, ওবা, ঘরত অমুক আছে না? ইবা ঘরত নাই। এহন বউয়ে জোয়াব দিয়া ফরিবো, ইবা নাই। হাল ফারাইয়েরে উকুলে গেইয়্যে। এহন ফরফুরুষর লয় হতা হঅন তো ঠিক ন। তাইলে ইবা ফুছার গরের, ওবা, ঘরত আছে না? ফরফুরুষর লয় হতা হঅন মানা দে, ইবা জোয়াব ন দে। তিনবার ফুছার গইল্যে, জোয়াব ন দে। আর মাইফুয়া ইবা চিন্তা গরের দে, ফরফুরুষর লয় হতা হঅন মানা। এতল্লাই জোয়াব তিনবার ন দিলাম। বেচারা আইস্যে চাইতো, দেহা গইত্তো, জোয়াব তো এক্কান দেয়া ফরিবো। আঁই তো ন দি তিনবার। শেষে গইল্যো কি? ফরর লয় হতা হঅন মানা, বেগানা ফুরুষর লয় হতা হঅন মানা, এতল্লাই জোয়াব তিনবার ন দে। তো জোয়াব দিবার লাই গইল্যো কি? বেডা ইবার সামনে আইয়েরে, লেন্ডা অইয়েরে মুতি দিয়ে। এক ডাবা মুত অইয়্যে, তই মুতি এই ডাগত্তুন ওই ডাগদি দেইয়েরে গেইয়্যে। অর্থাৎ ইয়ান বুঝাইতো চাদ্দে, আঁর জামাই এই কুলত্তুন ওই কুলে গেইয়্যে। ওরে, ফরিয়ার লয় হতা হঅন মানা, ইয়ান তুই এত আমল গইল্যি, ফরিয়ার সামনে লেন্ডা অই মুতর দে ইয়ান ফরা বাইচ্ছে। ঠিক কি না? ডঁর গরি মাতো না। এ হতার লাই, উদে ধর্ম ফালন গইল্যে অইতো ন, মানুষ অইয়েরে ফালন গরন ফরিবো। আবেগে পালন করলে হবে না, বিবেকের মাধ্যমে পালন করতে হবে। ঠিক কি না? ডঁর গরি মাতো না। আহল লাইবো। আহল লাইবো। ফোয়া উগ্গা মাইফুয়া উগ্গার লয় লাইন গরি ফেলাইয়্যে। এডে গইজ্জে দে, নইলে বউত জাগাত না নয়। এডে ইন নাই। এডে বেগ্গুন আব্দুল কাদের জিলানীর খালতো ভাই, আঁইও জানি। ফোয়া উগ্গা মাইফুয়ার লয় লাইন গরি, অবৈধ মিল মিলাপ গরি, মাইফুয়া ইবা গর্ভিত অইয়্যে। অইত ফারে না ন ফারে? গর্ভিত অইয়্যে দে মামলা অইয়্যে। ডকুমেন্ট আছে, ইতার দ্বারা গর্ভিত অইয়্যে, মামলা অইয়্যে। বন্ধু অলে হয় দে, ওরে হারামজাদা, অবৈধ প্রেম গইল্যি, মিলন গইল্যি, মিলনর সময় মাঝে তুই আঁচল কা ন গইল্যি, কন্ডম কা ব্যবহার ন গইল্যি? কন্ডম ব্যবহার গইত্তি, তোর বীর্য ভিতরে ন যাইতো, গর্ভিত ন অইতো, ডকুমেন্ট ফাআ ন যাইতো। তো মিলন গইজ্জস ভালা হতা, কন্ডম ব্যবহার গইল্যে তো বাঁচি যাইতি, ন গরস কা? হয় দে কন্ডম আঁর দেহত আছিল ওডা। তো ন গরস কা ব্যবহার? হয় দে আঁই মাহফিল এক্কানত গেইলাম, এডে হুজুর উগ্গা বয়ান গইজ্জে দে আঁই হুন্নি, হুজুর হইয়ে কন্ডম ব্যবহার গরন মাকরুহ। এতল্লাই দেহত থাইলেও ব্যবহার ন গরি। হারামজাদা। তোর কন্ডম ব্যবহার গরন মাকরুহ হইয়্যে, ডাইরেক্ট জেনা গরন ফরজ হইয়্যে না, ও কুত্তর বাইচ্চা, ঠিক না বেঠিক জোরে মাতো না। আহল লাইবো না ন লাইবো? ন মাতর কা? আহল লাইবো। ইতে ইন্দি একবারে মাকরুহত্তুন বাঁচের, উন্দি ডাইরেক্ট জেনা গরের। ইন্দি ফরে আর ফুরুষর লয় হতা হঅনত্তুন বাঁচের, উন্দি সামনে যাইয়েরে লেন্ডা অইয়েরে মুতির। ঠিক না বেঠিক ডঁর গরি মাতো না। আহল লাইবো না ন লাইবো? আহল লাইবো। আল্লাহ পাকে আঁরারে বুঝিবার লাই তৌফিক দান গরক, আমিন। আমিন। হষ্ট লাগের না অনরাত্তে? হাদিস শরীফত আছে, الخلق عيال الله، فأحب الناس إلى الله من أحسن إلى عياله. তোঁয়ারা জন্ম দিয়্যো they in তোঁয়ারার ফরিবার, আঁই আল্লাহ বানাই দি 80,000 জগৎ, এইন আঁর ফরিবার। হাদিস। তোঁয়ার ফোয়ারে আদর গইল্যে তোঁয়াত্তে ভালা লাগে। আঁই বানাই দে মখলুকরে আদর গইল্যে আঁই আল্লাহত্তে ভালা লাগে। তোঁয়ার ফোয়ারে দুশমনি গইল্যে তোঁয়াত্তে খারাপ লাগে। আমার সৃষ্টি জগতত হনকিয়ে জুলুম গইল্যে আঁত্তে খারাপ লাগে। ঠিক কিনা ডঁর গরি মাতন না? জাত জঙ্গল আছে না নাই? ন মাতর কা? জাত জঙ্গল তোঁয়ার যদি ক্ষতি গরে, হাডি ফেলন হালাল। আঁই ফতোয়া দিলাম, ফাইল্যে হাডো। জাত জঙ্গলে তোঁয়ার ক্ষতি গরে, হাডি ফেলন হালাল। যে জাত জঙ্গলে তোঁয়ার ক্ষতি ন গরে, ন হাইট্টো, এইনে আল্লাহর জিকির গরে। ঠিক কিনা ডঁর গরি মাতো না? এইন ন হাইট্টো। দলিল, وإن من شيء إلا يسبح بحمده ولكن لا تفقهون تسبيحهم إنه كان حليما غفورا. পৃথিবীর হনো জিনিস নাই, সমস্ত জিনিস বেয়াগ্গিনে আল্লাহর তসবিহ বয়ান গরে, পবিত্রতা, আল্লাহর প্রশংসা গরে। বলে, আঁরা ন বুঝি দে, কোরআনত লেখা, তোঁয়ারা বুইজ্জো ন, এইনর ভাষা বুঝে দে আল্লাহ, তোরাত্তে এই যোগ্যতা নাই, ঠিক কিনা ডঁর গরি মাতন না? জাত জঙ্গল বেয়াগ্গিনে হার জিকির গরের দে? চান সূর্য হার জিকির গরের দে? চাই চাইল না, টাইম মোতাবেক চন্দ্র ইবা উডের, টাইম মোতাবেক ডুবের, সূর্য টাইমে টাইমে আইয়ের, টাইমে টাইমে যার, দিন ইবা টাইমে টাইমে আইয়ের, দিন ইবা আবার টাইমে টাইমে যার, রাইত ইবা টাইমে টাইমে আইয়ের, টাইমে টাইমে যার। এইন আল্লাহর হতা মানের দে, ঠিক কিনা ডঁর গরি মাতো না? চাই, আল্লায় ফেলার দে, দে ঝড়র ফোডা। দুনিয়ার আমেরিকা, রাশিয়া, পরাশক্তি বেয়াগ্গিন অত্তরই উগ্গা ফোডা বন্ধ গইত্তে চাইলে ফারিবো? ন মাতর কা? বন্ধ গরা যাবে না। এনে ছাতি এক্কান লইয়েরে বাঁচি ফারিবে দে। বন্ধ গরা যাবে না। ঠিক না বেঠিক ডঁর গরি মাতো না? যেডে যেডে মুসলমান আছে, তোয়াই তোয়াই মারের, মসজিদ দেইলে ভাঙ্গি ফেলার, অস্ত্র বেশি, টিঁয়া বেশি, আমেরিকা পরাশক্তি। ফিলিস্তিনত হাজার হাজার নারী পুরুষ হত্যা গইজ্জে, শহীদ গরি দিয়ে। গাজা এলাকারে দুদু ময়দান বানাই ফেলাইয়ে, বাইতুল মুকাদ্দাসরে দুদু ময়দান বানার। আঁরা মুসলমান অক্কল চেষ্টা গরিয়েও ন ফারি। আল্লাহ আছে না নাই? ন মাতর কা? আল্লাহর ধরা বড় শক্ত ধরা, ন ধরে, ন ধরে, ন ধরে, ধইল্লে আল্লায় ন ছাড়ে। দোষ আঁরাও গইজ্জি, আল্লায় ন ধরের কা? আল্লায় ন জানে দে ন, ডরার দে ন। আল্লায় ন ধরের কা? সময় দের দে তওবা গরিবার লাই। ঠিক কিনা ডঁর গরি মাতো না? আমেরিকারে আল্লায় ধরি ফেলাইয়ে বা। যে নিয়াস, যে বাতাস দিয়েরে আঁরা নিয়াস টানি ফেলাই বাঁচি রই, আমেরিকার বাতাসরে আল্লায় গজব বানাই দিয়ে। এন ভাবে যিক্কে যার বাতাস ইবা দেশকে দেশ জ্বালাই ফেলার। চলো ছানি ঘর জ্বালার দে ন, বিল্ডিং সহ জ্বালাই ফেলার দে। ঠিক কিনা ডঁর গরি মাতো না? ইয়ার বাদে ফানি আনি দের, ফানি এনে আল্লায় তেল বানাই দিয়ে, ডাবল ডাবল আগুন। ইয়ার বাদে শুনিদ্দে আবার মেডিকেলর ছিদ্র অইয়েরে এত্তুন আগুন বাইর অর। তো ঠেলার নাম বাবাজি, আমেরিকার নোয়া রাজা অইয়ে দে, ইবার নাম বলে ডেরাম। ইবার নাম কি দে? আঁই বেশি শুদ্ধ ভাষা ন জানি, ইবার নাম বলে ডেরাম। ফরি গিয়ে দে ইবার নাম বলে বাটেং। ইবার নাম কি? বাটেং। জো বাইডেন, বাটেং। ইয়া আইস্যে দে ইবা বলে ডেরাম। তো ডেরাইম্মা হদ্দে, আমরা ভুল করেছি, আমরা ফিলিস্তিনকে আর মারবো না, বাইতুল মুকাদ্দাসের সাথে আর বেয়াদবি করবো না, মুসলমানকে আর হত্যা করবো না, যুদ্ধবিরতির প্রস্তাব আমরা দিলাম। ঠেলার নাম বাবাজি ওডা। ঠিক না বেঠিক? জোরে বাতাও না। আল্লাহ ইবা আছে না নাই? আল্লাহ ইবা ন ধরে, ন ধরে, ধৈর্য আলি ন ছাড়ে। আঁরা দোষ গরি না ন গরি? গুনাহ আছে না নাই? তো ন ধরের কা? আল্লাহ আঁরে ডরার দে না? আল্লাহ ন জানের দে না? আল্লাহ বেগ্গিন জানে, ন ডরার। তবে বন্দারে তওবা গরিবার সুযোগ দের। ঠিক কি না? ডর বাতাও না। হাদিস শরীফর মধ্যে আছে, তোঁয়ারা জন্ম দিয়্যি they in তোঁয়ার ফরিবার, আঁই বানাই the in আঁর ফরিবার। তোঁয়ার ফরিবারর আদর গইল্লে তোঁয়াত্তে ভালা লাগে, আঁর ফরিবারর আদর গইল্লে আঁত্তে ভালা লাগে। তোঁয়ার ক্ষতি গরের, যার জঙ্গল হাডি ফেলো হালাল, ক্ষতি ন গরের, এইন অনর্থক ন হাডিবা, এইনে আল্লাহর জিকির গরের, ঠিক কি না? ডঁর গরি মাতো না। ঠিক। আঁরার দেশত হাম নাই বলে গইত্তো, কি নাই বলে আইত্তো। ইতার বাফে ন ফাদে উইতই, ইতে ফাদের দে ফিতই। অনর্থক হাম গরে দে মানুষ হট্টা আছে না নাই? ন মাতে কা? ফাগল কুত্তা, বিষাক্ত সাপ, ফাগল কুত্তা, বিষাক্ত সাপ। ইউন আঁই বানাই দে না আল্লাহ বানাই দে? আবার হঅ। আঁরে আল্লাহ মানুষ ন বানাই ফল কুত্তা বানাই ফাইত্তো না ন ফাইত্তো? আঁরে যে মানুষ বানাইয়ে, ইন কি আঁর যোগ্যতা না আল্লাহর দান? তা আল্লাহ ইবার হতা মনত ন গরিবি না বুঝ। আঁর ফোয়ায় আঁরে চাইবো, আঁই আঁর ঘরত থাইক্কুম, আঁর টিঁয়া দি চিকিৎসা গইজ্জুম, আঁর গাড়ি দি আঁই যাইয়ুম, বেগ্গিন আঁর, আঁর, আঁর গল্লি ওডা। তুই একবার আল্লাহর নাম ন লইলি দি, তোত্তুন হাবিল মানুষ থাইবার জাগা নাই দে নাই নে? তোত্তুন হাবিল মানুষ এহানা ফইসা নাই দে নাই নে? তোত্তুন হাবিল মানুষ ফোয়াছা নাই দে নাই নে? তোত্তুন হাবিল মানুষ উসে মরদ দে নাই নে? তো তুই দে বেগ্গিন ফাইয়্যস, ইন কি তোর যোগ্যতা না আল্লাহর দান? তো তুই একবারও ন হলি দি, আঁরে আল্লাহ ফোয়া দিয়ে, ফোয়ায় আঁরে চাইবো। আল্লাহ ঘর দিয়ে, ঘরত আঁই থাইক্কুম। আল্লাহ টিঁয়া দিয়ে, আঁই চিকিৎসা গইজ্জুম। আল্লাহ এক্কান গাড়ি দিয়ে, আঁই গাড়ি, তুই আল্লাহর নাম মান ন ললি কা? যত সম্পদর জিকির গইল্লা, স্মরণ গইল্লা, আল্লাহর নাম ন লঅ, এইন দুনিয়া। যে সম্পদে আল্লাহর নাম ভুলাই ফেলাইয়ে, এইন দুনিয়া। আর সম্পদে আল্লাহর নাম ন ভুলায়, আঁরে আল্লাহ দিয়ে দে, এইন দ্বীন, এইন ধর্ম। ঠিক কি না? ডঁর গরি মাতো না। দ্বীন ধর্ম শিখিবাল্লা বাআরে যা ফইত্তো। যে সম্পদে আল্লাহরে স্মরণ গরাইবো, এই সম্পদ ইবা দ্বীন। যে সম্পদে আল্লাহরে ভুলাই ফেলাইয়ে, এইন দুনিয়া। এবিলে হিসাব গরবে এক্কুনে। ফোয়া ইবা আঁর যোগ্যতা না আল্লাহর দান? ন মাতর কা? হাইন্দে হাইন্দে আরশো লামাই ফেলাইয়ে। ফোয়া ন ফাইদে আছে না নাই? আছে না নাই? বিয়া গইত্তে গইত্তে 15 উগ্গা গইজ্জে, ফোয়ার নাম নাই। আর উগ্গা বিয়া গইজ্জে দে উগ্গা, ফোয়া তো হইতে ঘরর বেড়া ফাড়ি দেয়। বুঝা যার দে ফোয়া দিয়নর মালিক কি বউ না আল্লাহ? আল্লাহ। তা আল্লাহর নাম ন ললি কা? একজন হিন্দু লেন্ডি ফিঁদিয়েরে মাগের। আঁরার দেশত আছে, রাঙ্গুনিয়া রাজবাড়িত আঁর বাড়ি, রাজানগর, রাজা ভুবন, রাজা মনিদিয়ন আছিল বলে, 36 জাতিরে এডে বওয়াইয়ে, এতলাই বেগ্গুন দেইক্কি। এডে দেইলাম দে, উগ্গা বিজাতি লেন্ডি ফিঁদিয়েরে মাগের। ইবারে যাইয়েরে হইলাম দে বা, এত মাগা মাগর, ফিঁদিবার এক্কান লুঙ্গিও নাই, গাত দিবার উগ্গা গঞ্জিও নাই। ইন্দি হষ্ট গরর, উন্দি রাজা অইত ফারিবা, কলমা ফরি ইমানদার অ। ইবা হঅ দে, কলমাও লাইগতো ন, ইমানদারিও লাইগতো ন, আঁর লেন্ডি ইয়ান ছারেন। এই লেন্ডি ইয়ানে আল্লাহ ভুলি গেইয়ে দে, এইয়ার নাম দুনিয়া। ঠিক না? হযরত সুলাইমান পয়গম্বর, ইবা দাউদ ফয়গাম্বরর ফোয়া, নিজেও ফয়গাম্বর, আবার পশু পাখির ভাষা বুঝে, আবার তামাম দুনিয়ার রাজা। সুলাইমান ফয়গাম্বর, দাউদ ফয়গাম্বরর ফোয়া, নিজেও ফয়গাম্বর, পশু পাখির ভাষা বুঝে, তামাম পৃথিবীর রাজা, আবার শুধু মানুষর রাজা ন, জিনরও রাজা। ঠিক না বেঠিক? এই সুলাইমান এত বড় রাজা অইয়েরেও, ইবা তো বাংলাদেশর রাজা ন, তামাম পৃথিবীর রাজা। পৃথিবীর রাজা গেইয়ে দে চারগো, হবা গেইয়ে দে? দুয়া কাফের, উগ্গা বুখতে নসর, আর উগ্গা নমরুদ দিয়া। দুনুয়া কাফের। আর দুয়া ইমানদার, উগ্গা সুলাইমান ফয়গাম্বর, আর উগ্গা জুল কারনাইন। এ সুলাইমান ফয়গাম্বর তামাম পৃথিবীর রাজা, নিজে ফয়গাম্বর, ফয়গাম্বরর ফোয়া, পশু পাখির ভাষা বুঝে, আবার বাইতুল মুকাদ্দাস ইসলামর ফইল্লার কেবলা, ইয়ান নির্মাণর দায়িত্ব অইয়ে দে ইবা। বেগ্গিন গুণ। ইয়ার বাদে সুলাইমানে, আঁরা তো রাতিয়া ঘুম যাই, সুলাইমান রাতিয়া উডি হাঁদে। ওগো আল্লাহ, আঁরে যে সম্পদ দিয়েরে সম্মান দিয়ো, টর্চ তো তোঁয়ার আতত, ইক্কা মারি দিয়ে দে, আঁই ফঅরত আছি দে। ও আল্লাহ, টর্চ ঘুরাই দিয়ো, আঁরে তুঁই সম্পদ দিয়ো they in হারাইয়েরে বেইজ্জত ন গইজ্জো। ও আল্লাহ, আঁই ফথর ফরি যাইয়ুমগই, আঁরে বেইজ্জত ন গইজ্জো। যে সম্মান দিয়ো, টর্চ এদিকে মারি, টর্চ ঘুরাইয়েরে আঁরে বেইজ্জত ন গইজ্জো। সুলাইমান রাতিয়া হাঁদের। সুলাইমান তামাম পৃথিবীর রাজা অইয়েরে আল্লাহ ন বুলি দে দিন অই গেইয়ে, উইতে লেন্ডি ফিন্দি আল্লাহ বুলি গেইয়ে, দুনিয়া অই গেইয়ে। ঠিক কিনা? ডঁর গরি মাতো না। আঁরা দিনদার অইতাম চাইদ্দে না দুনিয়াদার অইতাম চাইদ্দে? দিনদার। আবার হঅ। দিনদার। খাই ফেলে ইমান, আবার হঅ। দিনদার। দিনদার। দিনদারি অইলে খালি নমাজ ফরা ফরিবো, খালি রোজা রাখন ফরিবো, তোরে হই দে অনে। ফুরা হায়াত দিনদারি অইবো। নবীর তরিকা লাগাই দঅ। ফুরা হায়াত দিনদারি। আঁর নবীর হায়াত গেইয়ে দে 63 বছর। এডে 1 সেকেন্ডও গুনাহ আছিল না? 1 মিনিট গুনাহ আছিল না? তো নবীর 63 বছর যদি নাকি এবাদত অয়, নবী কি 63 বছর উদা নমাজ ফইজ্জে দে না? পেশাব পায়খানা গইজ্জে না ন গরে? বিয়া গইজ্জে না ন গরে? বউ আছিল না ন আছিল? ফঅরসা অইয়ে না ন অয়? মাইয়্যা বিয়া দিয়ে না ন দে? রাজনীতি গইজ্জে না ন গরে? রাষ্ট্রপতি অইয়ে না ন অয়? হানা ফিনা হাইয়ে না ন হায়? ঘুম গেইয়ে না ন যায়? তে ইন বেগ্গিন যদি এডে কুরু কুরু অয়, এই আঁর এডে কা মাকরুহ অইতো, এডে যদি এবাদত অয়, এডে কা গজব অইতো, ইবে পেশাব পায়খানা, বিয়া শাদি, রাজনীতি, এডে যদি এবাদত অয়, এডেও এবাদত অইবো। শর্ত এক্কান, নবীওয়ালা তরিকা লঅ। ঠিক কিনা? ডঁর গরি মাতো না। তরিকা হার? আবার হঅ, আবার হঅ, তরিকা নবীর। গোলামি কার? গোলামি কার? গোলামি গরিবে আল্লাহর, তরিকা লইবে নবীর। কারও তরিকা চলবে না। হাটহাজারী মাদ্রাসা, পটিয়া মাদ্রাসা, বাবুনগর মাদ্রাসা, নানুপুর মাদ্রাসা, নাজিরহাট মাদ্রাসা, জিরি মাদ্রাসা, তাবলিগি জামাত, আউলিয়ায়ে কেরাম, কারও তরিকা চলবে না। বেগ্গুনরে আঁই মহব্বত গরি কা, নবীওয়ালা তরিকা আছে দে। যেদিন দেখবো নবীওয়ালা তরিকা নাই, তিন তালাক দিতে দেরি হবে না। ঠিক কিনা? ডঁর গরি মাতো না। গোলামি কার? কার? আল্লাহ। তরিকা কার? সিজদা করব না গায়রুল্লাহ, সিজদা করব। ইবা ন তুলো, এক আল্লাহ হইলে ন তুলিবি না, ইবা আবুল বুলি খাইবে না, আই দিত না। সিজদা করব না গায়রুল্লাহ, সিজদা করব। টানিয়েরে হঅ, এক আল্লাহ। আবার হঅ। সিজদা করব না গায়রুল্লাহ, সিজদা করব এক আল্লাহ। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। এনগরি চাইয়ুম দে, দে, হারে হইয়ুম দে? আল্লাহরে। দে, হারে হইয়ুম দে? আল্লাহরে। চাইবো না কারো কাছে গায়রুল্লাহ, চাইবো সর্বদা এক আল্লাহ। চাইবো সর্বদা এক আল্লাহ। চাইবো সর্বদা এক আল্লাহ। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ, মালিক কেউ নয় গায়রুল্লাহ, মালিক সবারই এক আল্লাহ। মালিক সবারই এক আল্লাহ। এই হইয়েরে ফোয়া ঢুলতো না। ফোয়া ইবে বুড়া হালে তোরে মাথাত লই লইয়েরে ইয়া গরিবো। ইয়া তুই হত্তুন হারাম টিয়া হত্তা আনি ফোয়ারে একবারে হঅর কিনি দর, ভালা গরি খাবর। এই ফোয়া ইবে ডঁর অইলে তোর গেলি বেড়ে বেড়ে মারিবো। ঠিক কিনা? ডঁর গরি মাতো না। ঢুলিবার সমত দোয়া। বন্ধু তিন দিন, বন্ধু তিন দিন, বন্ধু তিন দিন, ঘরে গেলাম দেখা পেলাম না, বন্ধু তিন দিন। তিন দিন গেইয়্যে বলে, বেডি ইবার দেখা নাই, ডাক ঢুকি দে। ঠিক না বেঠিক? ডঁর গরি মাতো না। ডাক দিলেই ফাইবা দে, হারে ফাইবা দে? তখন আর মাতের নি? ডাক দিলেই ফাইবা দে হারে? তো ডাক দিতে দেরি হবে, ফাইতে দেরি হবে না। ঠিক না বেঠিক? চাইবো না কারো কাছে গায়রুল্লাহ, চাইবো সর্বদা লা ইলাহা ইল্লাল্লাহ। সামনে পিছনে ইল্লাল্লাহ, উপরে নিচে। অতগুলো আল্লাহ, ইবে উরুর আল্লাহ হই দিয়ে না, ইবে নিচেও আছে না? তোর আরেক ফল অইল ফাইরে, তোর ফল হইলে গুণ অইবো, তুই মদস্টিক ন প্লাস্টিক। উরে আল্লাহ, ইয়ান সম্মানে হই দি, ইয়ান এন ন, উরুর গান আল্লাহর দখল, ইয়ান নোয়াখাইল্যা খাই ফেলে, ইয়ান তোর মুসিবত অইল ফাইরে। ঠিক কিনা? ডঁর গরি মাতো না। উপরে নিচে আল্লাহ। জাহিরে বাতিনে এক আল্লাহ। মুখে বুকে ইল্লাল্লাহ। ইলাহা ইল্লাল্লাহ। দাঁড়া, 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 আঁরে ন বানাই। ইউন আল্লাহ না গায়রুল্লাহ? আরো গুরা গরি হ। গায়রুল্লাহ। দুরুয়া গোস্সা অই যাইবো দে, গুরা গরি হ। গায়রুল্লাহ। যারা যারা আঁরে ন বানাই, ইউন আল্লাহ না গায়রুল্লাহ? গায়রুল্লাহ। ইউন গায়রুল্লাহ, গোস্সা অইলে গায়রুল্লাহ, রাজি থাইলেও গায়রুল্লাহ, বুড়ি মরিলেও গায়রুল্লাহ, সারা ফাড়িলেও গায়রুল্লাহ। আগে বানাই দে তুই আল্লাহ, বানাই ন ফাইল্লে নোয়াখাইল্যা। ঠিক কিনা? ডঁর গরি মাতো না। আঁরারে বানাই দে হনে? আল্লাহ। তই আঁই যদি ফুছার গরি আল্লাহ হারে হয়, লম্বা ভাষার দরকার নাই। আল্লাহ হারে হয়? যিবা আঁরে বানাইয়্যে, বস অইয়্যে। আল্লাহ হারে হয়? যিবা আঁরে বানাইয়্যে। এবেলে আরো আঁরে গান গা। বানাইয়্যে দে আল্লাহ, আল্লাহ দে সই দে। ক। অনে খাইতে খাই ফেলে ইরে হতা। বানাইয়্যে দে আল্লাহ, আল্লাহ দে সই দে। যারা যারা আঁরে ন বানাই, ইন আল্লাহ না গায়রুল্লাহ? বানাইয়্যে দে না ন বানাই দে? ন বানাই দে গায়রুল্লাহ, গায়রুল্লাহ দে সই দে নাই। ন বানাই দে গায়রুল্লাহ, গায়রুল্লাহ দে সই দে নাই। আগে বানাই দে, তুই সই দে। হত ন ফারির দি, আঁই ন ফারির দি। ঠিক কিনা? ডঁর গরি মাতো না। সিজদা করব না গায়রুল্লাহ, সিজদা করব আল্লাহ। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। আসসালাম। ফাগল কুত্তা, বিষাক্ত সাপ, ইন আঁর ক্ষতি গরিবার সম্ভাবনা। হতা ঠিক না বেঠিক? এ হকলে মারি ফেলন হালাল। মারি ফেলন? হনো মুলইয়ে না গইল্যে এডে লই আয়। ফন্না হডে হইয়্যে উদ্ধার গইজ্জুম আঁই। ফাগল কুত্তা, বিষাক্ত সাপ, ক্ষতি গরিবার সম্ভাবনা, মারি ফেলন হালাল। তবে জুলুম করা যাবে না। ঠিক। মারি ফেলন হালাল, তো বলে জুলুম ইবা হারাম, জুলুম ইবার বাড়ি হডে, ইবা কি দে? তার জবাব, হয় দে তোঁয়ার লাডি দিয়েরে মারো, হঁচি দিয়েরে মারো, গদা দিয়েরে মারো, বন্দুক দিয়েরে মারো, দা দিয়েরে মারো, ছুরি দি মারো, তোঁয়ার লাডি দিয়েরে ফাগল কুত্তারে, বিষাক্ত সাপরে মারিত ফারিবা। খবরদার, আল্লাহর লাডি দিয়েরে ন মারিবা, ফানি চিবি ধরি ন মারিবা, আগুনত ফেলাই ন মারিবা। আগুন ফানি দিয়েরে মারিত ফারে কে? আল্লাহ। আবার হ। আল্লাহ। তুই তোর লাডি দি তুই মারছ না, তুই আল্লাহর লাডি কিল্লাই ব্যবহার গরিবি? ঠিক। যে আল্লাহ ফাগল কুত্তারে, বিষাক্ত সাপরে, জুলুম গরন হারাম গরি দিয়্যি। এই আল্লাহ হইল দে না, আইল তেল, সিমে তেল, মিথ্যে মামলা, মিথ্যে সাক্ষী, তোর দশা অইল দে ওডা, ঠিক কিনা? ডঁর গরি মাতো না। আছিল দে রাজা, অই গিয়ে দে ফইরা। আঁই কি আর গিবত গরি দে ন, আঁই তো চুরি গরি না, আঁই মনাইতর নাম কিল্লা লইয়ুম, আঁই আল্লাহর নাম লইয়ুম না। তবে আছিল দে রাজা, অই গিয়ে দে ফইরা। ঠিক না বেঠিক? আছিল দে ফইরা, অই গিয়ে দে রাজা। ডরডরাইতো, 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 অই গিয়ে দে ডক্টর ইউনূস। ঠিক না বেঠিক? ডঁর গরি মাতো না। ইন আঁই গরির দে না আল্লাহ গরের দে? ইন ডক্টর ইউনূসে হই ন ফারিবো ডরডরার। ইবা এডে ন আছিল আন্দোলনর সময়, বাআরে আছিল দে। আসামি দে বাআরে। বোমা আনিয়েরে আসামিরে বিচারক বানাই দের, বিচারকরে আসামি বানাই দের। টিপটাপ বেগ্গুনর মালিক কে? উঠতে বসতে চলতে ফিরতে ডানে বামে ইল্লাল্লাহ। আর আল্লাহ লাগতো ন, নবী লাগতো ন, মৌলিঙ্গা লাগতো ন, মসজিদ লাগতো ন, মাদ্রাসা লাগতো ন, আতে কুটি টিঁয়া আছে, এই শান্তির মালিক, তোর দশা অইল দে ওডা, ঠিক কিনা? ডঁর গরি মাতো না। টিঁয়া কি শান্তির মালিক, না শান্তির মালিক আল্লাহ? আবার হ, আবার হ। টিঁয়া তোঁয়ারে দিয়্যি, টিঁয়া ইউন তুঁই খাইবা দে গ্যারান্টি আছে না? এই ইউন তোঁয়ারে আল্লাহ খাবাইতো ফারে, এই ইউন আছে দে, হালতো ভাই যাইয়েরে ফটস গরি মারিতো ফারে। ঠিক কিনা? ডঁর গরি মাতো না। শান্তির মালিক কে? আল্লাহ। আঁর বদ্দা উগ্গো বড় বুজুর্গ, দাড়ি তাড়ি একবারে খিজির আলাইহিস সালামর মতো লাগে। কুটি টিঁয়ার বস্তা উগ্গো মাথাত, আর উগ্গো হাঁদত, তই এত্তুন বিয়স্ত দাঁড় গরি। মইধ্যে দিয়েরে নদী এক্কান ফইজ্জে, নদী। নদী ফার অইবাল্লা নৌকা লাইবো না ন লাইবো? তার বস্তা, টিঁয়ার বস্তা মাথাত, হাঁদত, দাড়ি তাড়ি একবারে বুজুর্গ, নদী ফার অইবাল্লা নৌকাল্লাই অপেক্ষা গরের। এই অবস্থাত হালতো ভাই আইয়েরে ধরি ফেলাইয়ে। ঠিক না বেঠিক? ডঁর গরি মাতো। অথচ দাড়ি তাড়ি ফইজ্জন্ত আঁচাই ফেলাইয়ে। ইবার কুটি টিঁয়ার বস্তা ভালা, না আঁরার ফানি ভাত ভালা? ন মাতর কা, মাইল্লে ফিরে অইয়ে না? আঁর ফানি ভাত বউত ভালা নয় না? আঁই ফানি ভাত খাইয়েরে ঘুম গেইয়ি দি, লুঙ্গি খুলি গেইয়ি দি হই ন ফারি। ফানি ভাত খাইয়েরে ঘুম গেইয়ি দি, নাকর ঢাকে তইন উড়ি যাইতো চার। ঠিক কিনা? ডঁর গরি মাতো। আর ইতার কুটি টিঁয়া দিয়েরে বইন ফুত রাখা। তাহলে শান্তির মালিক কে? শান্তির মালিক কে? মালিক কেউ নয় গায়রুল্লাহ, মালিক সবারই, মালিক সবারই এক আল্লাহ। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। কষ্ট লাগে না? হাদিস শরীফত আছে, আন্নাসু কুল্লুহুম সিওয়া, হালাইয়া ধরাইয়া, শিক্ষিত অশিক্ষিত, ধনী গরিব, রাজা প্রজা, দেশি বিদেশি, মায়ালা মদ্দা, যত মানুষ দুনিয়াত আছে, বেগ্গুনর অধিকার সমান। হাদিসত আছে, মানুষ হইতে বেগ্গুনর অধিকার। আবার হ, আবার হ। কিয়া? আঁরে যে আল্লায় বানাইয়ে, হালাইয়ারে, অশিক্ষিতরে, ইতারেও আল্লায় বানাইয়ে দে। ঠিক না? কোম্পানি উগ্গুয়া, কোম্পানি উগ্গুয়া। আঁরে যে বাফে জন্ম দিয়ে আদম, ইবা মানুষ বেগ্গুনরে জন্ম দিয়ে দে। ঠিক না? আঁরে যে মা গর্ভত রাইক্কে হাওয়া, ইবা বেগ্গুনরে গর্ভত রাইক্কে দে। মার দিক দিয়েও এক, বাফর দিক দিয়েও এক, আল্লাহ বানাইন্যর দিক দিয়েও এক। ধর্ম বেশকম আছে, তো যারা ধর্ম ফালন গরের ভালা, উইতারে আদর গরি বুঝাইত ফারিবা দে। ডুমুর নান ব্যবহার গরিবা, ইতে গুনা গরি দে ফিরিয়া, তুই ডুমুর নান ব্যবহার গরিলে ডাবল ফিরিয়া। ঠিক কিনা? ডঁর গরি মাতো না। ইসলাম জুলুমর ধর্ম না দয়ার ধর্ম? ন মাতর কা? আন্নাসু কুল্লুহুম সিওয়া কা আসনানিল মুশতি। অনি লো, অনি, অনির মধ্যে দাঁত 100-র মতো থাকে না ন থাকে? একই অনির দাঁত দেই, দাঁত বেগ্গুন সমান অধিকার। একই অনি, দাঁত বেয়াগ্গুন সমান অধিকার। তবে এডে দাঁত উগ্গা বড়, উগ্গা ছোড। ঠিক। বড় ছোড থাইত ফারে, তবে ফণি এক্কান, দাঁত বেয়াগ্গুন অধিকার সমান। আঁরার এডে বয়সে বড় থাইত ফারে, বয়সে ছোড থাইত ফারে, তবে বানাইন্যা আল্লাহ উগ্গা। ঠিক কিনা? ডঁর গরি মাতো না। ঠিক। এতল্লাই হাদিস শরীফত আছে, বড়রে সম্মান দিবা, ইতারা আছে দে ইয়ানিও শিখিত ফারিস। ছোডরে আদর গরিবা।